오케이. 클립, 그리고 클립, 네. 클립 제끼고, 이렇게 앞뒤로 제끼고, 이렇게 놓고, 똑같다. 그러면 하나 뺐잖아. 여기는 뺄 때는 이걸 당기고, 띄울 땐 이대로 눌러서 깔까닥 이렇게 해야지. 오케이. 하나 더 끼우면 돼. 이건 2개니까 여기다가 하나 더 끼워. 끼우고 이렇게 깔까닥 그랬을 때 깔까닥 2개가 깔까닥하고 정확하게 들어가야 된다.